మత్తయి సువార్త 27వ అధ్యాయం 50వ వచనం నుంచి చదువుకుందాం. యేసు మరలా బిగ్గరగా కేక వేసి ప్రాణం విడిచెను. అప్పుడు దేవాలయపు తెర పైనుండి క్రింది వరకు రెండుగా చెనిగెను. భూమి వణికెను, బండలు బద్దలాయెను, సమాధులు తెరవబడెను. నిద్రించిన అనేక మంది పరిశుద్ధులు శరీరములో లేచెను. వారు సమాధిలో నుండి బయటికి వచ్చి ఆయన లేచిన తరువాత పరిశుద్ధ పట్టణములో ప్రవేశించి అనేకులు కగపడిరి. శతాధిపతియు అతనితో కూడా యేసునకు కావలి ఉన్న వారును భూకంపమును జరిగిన కార్యములన్నిటిని చూచి మిక్కిలి భయపడి నిజముగా ఈయన దేవుని కుమారుడని చెప్పుకొనిరి. మా పరలోకమందున్నటువంటి మా పరమ తండ్రి, అవును స్వామి, నీవు మా కొరకు, మా పాపముల కొరకు ఈ లోకానికి వచ్చి చనిపోయి మరణమును గెలిచి పునరుద్ధానుడవై లేచి మమ్మల్ని బ్రతికించిన తండ్రి, నీకు స్తోత్రములు. విన్నటువంటి ప్రతి బిడ్డలను మీరు ఆశీర్వదించమని కూడా ప్రార్థన చేస్తూ యేసుక్రీస్తు నామమున ప్రార్థించి వేడుకుంటున్నాము తండ్రి. ఆమేన్.